हाई व्यूवर्स वेलकम टू सीनियर पीटी क्रिएशन फ्रेंड्स मुझे ना वीडियो ओपन थैंक्स अच्छे फ्रेंड्स निना लास्ट वीडियो मैं स्केलेटन सिस्टम गुरीकना अंदर वो टू टाइप उ मरी एक्सियल स्केलेटन सिस्टम अपेंडिकुलर स्केलेटन सिस्टम एक्सियल स्केलेटन सिस्टम गुरी इप्ड फर्स्ट वन దాని గురించి అయితే చెప్పుకుందాం అయితే పూర్తి డీటెయిల్స్ అయితే ఈ రోజు అయితే ఈ క్లాస్ లో పూర్తిగా చెప్పుకుందాం అయితే ఫ్రెండ్స్ మీరైతే లాస్ట్ క్లాస్ కు సంబంధించినటువంటి వీడియో లింక్ అయితే కింద నేను డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేశాను మీరు కంపల్సరీ డిస్క్రిప్షన్ వాచ్ చేసి ఫస్ట్ ఆ వీడియో చూసినాక ఈ వీడియో చూసినట్లయితే మీకు ఈజీగా క్లియర్ గా అర్థమవుతుంది వీడియో టు వీడియో అయితే లింక్ అయితే ఉంటుంది కాబట్టి కంపల్సరీ మీరు ఆ వీడియో చూసిన తర్వాతనే ఈ వీడియో చూడండి అయితే ఫ్రెండ్స్ నా ఛానల్ ఫస్ట్ టైం గనుక ఓపెన్ చేస్తే సబ్స్క్రైబ్ చేసుకోండి పక్కన గంట సింబల్ లో ఆల్ అని చూస్ చేసుకోండి ఎందుకంటే నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో రెగ్యులర్ గా మిస్ అవ్వకుండా అయితే మీకు వస్తుంది అయితే ఫ్రెండ్స్ స్కిప్ చేయకుండా అయితే చివరి వరకు చూడండి అప్పుడే ఈ క్లాస్ అయితే పూర్తిగా అర్థమవుతుంది ఏ మాత్రం లేట్ చేయకుండా సబ్జెక్ట్ లోకి వెళ్ళిపోదాం सो एक्सियल स्केलेटन सिस्टम में मन की मल्ल मूड पार्ट्स उन्ई पार्ट्स मन की फर्स्ट वन वे स्कल तरह की वेर्टेब्रल कॉलम तरह थोरैक्सिक अटे पुर्रे भाग मरी वेन्नुमुक्क भाग मरी ऊरह पंजरम यह मूड भागल मन की एक्सियल स्केलेटन सिस्टम कई अंदर फर्स्ट वन वे स्कल तस्कते स्कल मन की मल्ल टू टाइप्स अटे क्रानिकल बोन्स मरी फेशियल बोन्स अटे क्रानिकल बोन्स अंटे क्रानिकली बोन्स अंटे कदलने एमकलु अंटे मूव उंडवु फिक्स अय्यि उंटायि मल्ली फेशियल बोन्स लो अयिते कदले एमकलु अयिते इंदुलो कूडा मल्ली क्रानिकल बोन्स लो कूडा 8 बोन्स अयिते उंटायि दानिलो मोत्तं मल्ली फेशियल बोन्स लो अयिते मनकु कदले एमकलु अयिते 14 बोन्स अयिते उंटायि अवि एक्कड एक्कड उन्नायि इप्पुडु तेलुसुकुंदां इक फस्ट वन वे क्रानिकल बोन्स अन्नमाट इवि कदलनि एमकलु अंटे मूवबुल उंडवु कदलवु अन्नमाट अयिते इक्कड फस्ट वन वे फ्रंटल बोन् अंटे मन नुदुटि भागं ई भागान्नि वच्चेसि मनमु फ्रंटल बोन अंटाम यह भाग में एमको फ्रंटल बोन अंटाम अदे फस्ट वन इकड़ चूँ इक फस्ट वन वे रोमन वैसे नंबर्स इकड़ भागा ईक्वल उ फस्ट वन फ्रंटल बोन वे मुदिटना उ मोदी अभी वो बोन उन्मा ओनली वन बोन उ तरह से पेरेटल बोन्स पेरेटल बोन्स वे सेकंड वन चूँ पेरेटल बोन्स इदे स्टिचेस उ मध्य नीद इला स्टिचेस उ इला अंत अतक्कोनी चुड़ मन को मूल माड़ी चूस्ट नीद इलाबड़ते गुंतला उ गुंतल पे कण विभजन जगे कोई सम विभजन चकर विभजन में मन की चुनाव आ कण विभजन जरूर अल्लात उठाई बोन्स अने अड़े खाली उ प्लेस पूर्ति चुस्कटाई आ पूर्ति स्टिचेस लागा अभी मन कनबड़ता है खाली पुर्रे चूस पैन स्टिचेस अने कनपड़ता है पुर्रे आधा इक रू भागल मन को टू पेरेटल बोन्स रुटाएन पैन टू पेरेटल बोन्स नेक्स्ट ऑक्सिपिटल बोन्स నడినెత్తి మీద అయితే మనకు పారెటల్ బోన్స్ అన్నం కొంచెం వెనక్కి తీసుకున్నట్లయితే మనం బాడీలోనే గుర్తు పెట్టుకోండి మనం నాకు తెలిసి మీరు ఈ బోర్డు మీద చూసిన తర్వాత ఈ బోర్డు ఈ డయాగ్రామ్ ను చూసి మనం ఊహించుకొని మన బాడీలోనే గుర్తుంచుకునేటట్టు చూసుకుందాం ఇప్పుడు ఆక్సిపిటల్ వచ్చేసి ఇట్లా వెనక ఉంటుంది అన్నమాట బ్రెయిన్ ఉంటుంది కదా బ్రెయిన్ కి వెళ్లి మనం ఇట్లా వెనకని గుర్తుంచుకోవాలన్నమాట ఇది ఆక్సిపిటల్ బోన్ నెంబర్ 3 ఆక్సిపిటల్ బోన్ ఇక్కడ చూడండి ఆక్సిపిటల్ బోన్ ఈ బ్యాక్ సైడ్ లోనే ఆక్సిపిటల్ బోన్ ఇది 3 1 అయిపోయింది टू थर्ड फोर्थ वन चूँ टेंपोरल बोन चव कटे पैन बोन्स टेंपोरल बोन्स इक फोर्थ वन टेंपोरल्स बोन्स फोर्थ वन टू टू उ सैड सैड उ नेक्स्ट वे स्पीनाइड बोन अने मन की पुर्रे को मोदी भाग में पीट भाग में स्कल को पुर्रे को पीट भाग में मोदी भाग में लपल इन सैड बोन अच्छे स्पीनाइड बोन उ नेक्स्ट एथनाइड बोन इधे मृदुलास्थि बोन अन्ट इक चूँ सिक्स्त वन वे फिफ्त सिक्स्त वन वे चूँ एथनाइड बोन्स अने कुहरा नासिका कुहरा मृदुलास्थि एमक तो कपबड़ी उन्मा इक एथनाइड बोन अने सो इदे वन बोने इकड़ा इन सैड नेत्रकुटल कन्नुक संबंधी अभी फेशियल बोन्स वस्तायन अभी मिगता सो आरोसे स्कल्लो कदलने एमकल एमकल कवच्छ टोटल एंड काउंटे टू थ्री फोर फाइव सिक्स सेवन एट टोटल एट बोन्स मन की क्रानियल बोन्स उठाई कदलने एमकल एन अंटे एन बिट टाइप रावचि कंपलसरी गुर्तुंचुकोवाल्सिन विषयमैते क्लास रद्दा विनंडि मल्ली नेनु फॉलो अप क्लास बिट्स चेस्तानु नेक्स्ट वीडियो कंपलसरी आ वीडियो इवन्नी गेस्ट चेयोच्चु इप्पुडु बा श्रद्धा विन्नट्लयिते सो नेक्स्ट चूद्दामु फेशियल बोन्स लोकि वेल्लिनट्लयिते इवि कदले एमकलु अंटे इवि मूवबुल अयिते उंटायि कदुलुतायि अन्नमाट इंदुलो टोटल गा वच्चेसि मनकि 14 एमकलु अयिते उन्नायि 14 बोन्स 14 बोन्स अच्छे इक चूँ मोदटगा नासल बोन बोन्स अच्छे रेंडु उंटाई मुक्कुलो मन की रेंडु बोन्स उंटायि अन्नमाट इक्कड मुक्कुलो
రెండు బోన్స్ అయితే మనకి ఇక్కడ ఇది బిర్జి నాసల్ బిర్జి అని కూడా అంటాం అంటే మనం పుర్రే భాగానికి మరి ఇక్కడ నేత్ర కుటరానికి ఇక్కడ మధ్యలో ఇక్కడ వచ్చేసి ఒక బిర్జి లాగా ఒక సేతు లాగా ఏర్పడడం జరుగుతుంది దీన్ని సో ఈ బిట్ టైప్ లో కూడా అడగొచ్చు నాసల్ని అంటే నాసల్ బోన్ ని మీరు గుర్తు పెంచుకోండి నాసల్ బోన్స్ అయితే రెండు అయితే ఇక్కడ ఉంటాయి ఇక్కడ ఫస్ట్ వన్ చూడండి ఇక్కడ సో ముక్కు పైన అయితే నాసల్ బోన్ ఫస్ట్ వన్ రెండు అయితే బోన్స్ ఉంటాయి నెక్స్ట్ ఓమర్ బోన్ ఆ నాసల్ బోన్లో ఓమర్ బోన్ మధ్యగా డివైడ్ చేస్తుంది అనమాట రెండు భాగాలుగా డివైడ్ చేస్తుంది అది ఒక బోన్ అయితే ఉంటుంది మధ్యలో మనకి ఇక్కడ మధ్యలో మీరు నొక్కి ఉంచుకోవచ్చు రెండు రంధ్రాలలో పోవడానికి రెండుగా డివైడ్ చేయడానికి ఓమర్ బోన్ అనేది మధ్యలో ఒకటి ఉంటుంది దాన్ని వచ్చేసి ఇక్కడ ఓమర్ బోన్ దీని మధ్యలో ఒకటి ఓమర్ బోన్ నెంబర్ టూ ఆప్షన్ అయితే ఇది ఒకటి ఉంటుంది అనమాట సో నెక్స్ట్ వచ్చేసి ఇన్ఫీరియల్ టర్బినాయిడ్స్ బోన్స్ అంటే ఇన్ఫీరియల్ టర్బినాయిడ్స్ బోన్స్ అంటే లోపల వచ్చేసి స్ప్రింగ్ లాంటి ఆకారంలో రెండు నాసిక గుహరాల్లో ఉంటాయి స్ప్రింగ్ లాంటి ఆకారంలో రెండు నాసిక గుహంలో రెండు బోన్స్ అయితే ఉంటాయి ఇవి ఇన్ఫీరియల్ టర్బినాయిడ్స్ బోన్స్ సో నెక్స్ట్ వచ్చేసి లాక్రిమల్ బోన్స్ లాక్రిమల్ అంటే కళ్ళ గంతల దగ్గర ఉన్నటువంటి బోన్స్ అంటే కన్ను గుంతలు కళ్ళు ఉంచేటటువంటి చుట్టూ సెక్యూరిటీగా ఇక్కడ నాసల్ అని ఇక్కడ మీరు ఒత్తుకోవచ్చు ఇట్లా కన్ను చుట్టూ పక్కన ఉన్నటువంటి బోన్ని లాక్రిమల్ బోన్ ఇక్కడ చూడండి నెంబర్ ఫోర్త్ ఇక్కడ ఉండొచ్చు చూడండి ఇది ఇక్కడ ఉంది చూడండి లాక్రిమల్ బోన్ ఇక్కడ నెంబర్ ఫోర్త్ లాక్రిమల్ బోన్ కన్నుకు చుట్టుపక్కల ఉన్నటువంటి ఇటుపక్క ఒక కన్నుకు ఇటు ఒక కన్నుకి రెండు కన్నులకు సంబంధించి రెండు బోన్స్ అయితే ఉంటాయి లాక్రిమల్ బోన్స్ టూ బోన్స్ ఉంటాయి నెక్స్ట్ వచ్చేసి జైగోమాటిక్ బోన్స్ నెంబర్ ఫిఫ్త్ ఆప్షన్ వచ్చి జైగోమాటిక్ ఇక్కడ మీరు ఒత్తుకోవచ్చు ఇక్కడ మనకి ఇక్కడ చెంప పై భాగాన మనకి బోన్ అయితే ఇట్లా మనకు ఒక బోన్ అయితే ఉన్నాయి ఇవి వచ్చేసి జైగోమాటిక్ బోన్స్ ఇవి గుర్తుంచుకోవాలి ఈ జైగోమాటిక్ బోన్స్ రెండు ఇటుపక్క ఒకటి రెండు జైగోమాటిక్ బోన్స్ అయితే ఉంటాయి ఇటుపక్క సో నెక్స్ట్ వచ్చేసి సుపీరియర్ మ్యాగ్జిలర్ బోన్స్ సుపీరియర్ మ్యాగ్జిలర్ బోన్స్ అంటే పై దవడ అని చెప్పుకోవచ్చు మనము పై దవడ ఈ దవడ ఉంది కదా ఈ దవడ రెండుగా వచ్చి అత్తుకొనిపోయి మనకు పై దవడ ఏర్పడుతుంది దాన్ని మ్యాగ్జిలరీ బోన్స్ అంటాం అవి ఎన్ని ఉంటాయి టూ ఉంటాయి రెండుగా వచ్చి అత్తుకొని ఉంటాయి ఇక్కడ ఉన్నాయి చూడండి ఇక్కడ మీకు ఇక్కడ సిక్స్త్ వన్ చూపిస్తున్నా చూడండి ఇది సుపీరియర్ మ్యాగ్జిలర్ బోన్స్ సో ఈ టూ బోన్స్ ఉంటాయి నెక్స్ట్ సెవెంత్ వన్ వచ్చేసి మాండిబుల్ బోన్ మాండిబుల్ అంటే దవడ కింది దవడ మనకి మూవ్ అవుతుంది చూడ అటు ఇటు ఇది కింది దవడ మాండిబుల్ దవడ అంటాం ఇది దృఢమైన ఎముకని కూడా చెప్పవచ్చు ఫేషియల్లో ముఖంలో గట్టి ఎముక ఏదంటే మాండిబుల్ ఎముకని కూడా చెప్పవచ్చు అనమాట సో నెక్స్ట్ వచ్చేసి పలేటల్ బోన్ ఇది వచ్చేసి నాలుక వెనుక భాగంలో ఇది చూపించడానికి రాదు కాబట్టి చివరిలో రాసినాను ఈత్వన్ వచ్చేసి నాలుక వెనుక భాగంలో రెండు బోన్స్ అయితే ఉంటాయి దీన్ని మనం పలేటల్ బోన్స్ అని అంటాం సో ఇవి టూ బోన్స్ అయితే ఉంటాయి అనమాట టోటల్గా వచ్చేసి ఇవి 14 బోన్స్ ఉంటాయి మీరు కౌంట్ చేస్తే కూడా 2, 2, 4, 5 తర్వాత 7, 9, 10, 11, 12, 13, 14 సో టోటల్గా వచ్చేసి 14 బోన్స్ అయితే ఇక్కడ ఉన్నాయి అంటే 14 ప్లస్ 8 అంటే మూవబుల్ ఇమూవబుల్ రెండు కలిపితే మనకి 22 బోన్స్ అయితే మనకి టోటల్గా మనకు స్కల్లో ఉంటాయన్నమాట స్కల్లో ఉండే బోన్స్ ఎన్ని అంటే టోటల్గా 22 బోన్స్ స్కల్లో ఉంటాయని చెప్పవచ్చు సో ఈ విధంగా స్కల్లో అయితే పూర్తయింది నెక్స్ట్ వచ్చేసి వెర్టెబ్రల్ కాలం వెర్టెబ్రల్ కాలంలో మనము ఏ విధంగా బోన్స్ ఉన్నాయని తెలుసుకుందాం సో టోటల్గా అయితే 206 బోన్స్ అయితే మనకి ఈజీగా మనం ఐడెంటిఫై చేయవచ్చు ఇది మాత్రం ఈ విధంగా చెప్పినట్టు గుర్తుంచుకోండి బాడీలోనే గుర్తుంచుకోండి నెక్స్ట్ వన్ వచ్చేసి మనకు వెర్టెబ్రల్ కాలం వెర్టెబ్రల్ కాలంలో వచ్చేసి మనకి వెన్నుపాము అనమాట వెర్టెబ్రల్ కాలం అంటే వెన్నుపాము అంటే వెన్నుముక్క అని కూడా అనవచ్చు సో అయితే ఇక్కడ వచ్చేసి 33 బోన్స్ అయితే మనకు టోటల్గా ఉంటాయి 33 బోన్స్ కూడా ఏ విధంగా ఉంటాయనేది చూద్దాము ఇక్కడ వచ్చేసి మొదటి 7 బోన్స్ అయితే 7 బోన్స్ మొదటి 7 బోన్స్ వచ్చేసి సెర్వైకల్ బోన్స్ అని అంటాం మొదటి 7 బోన్స్ ఇక్కడ 1, 2, 3, 4, 5, 6, 7 ఈ 7, 8 బోన్స్ని వచ్చేసి మనము సెర్వైకల్ బోన్స్ అంటాం సో ఈ 7 బోన్స్లో కూడా మొదటి బోనస్ వచ్చి అట్లాస్ అని అంటాం ఆ అట్లాస్ అనే బోన్ వచ్చేసి మనకి హెడ్ పైన మనకు మధ్యాముఖంతో కలిపి ఉండి తలను వచ్చేసి అటు ఇటు తిప్పడానికి కానీ రొటేట్ చేయడానికి ఆ అట్లాస్ అనేది ఉపయోగపడుతుంది అనమాట సో నెక్స్ట్ వచ్చేసి తర్వాతకు వచ్చేసి 12 బోన్స్ అయితే వచ్చేసి 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 ఈ 12 బోన్స్ వచ్చేసి థొరాసిక్స్ అంటే మనకి ఇక్కడ ఉరో పంజరం ఉంటుంది కదా ఆ రిబ్స్ అనేటివి ఇక్కడ నుంచి ఈ వెన్నపూసల నుంచి స్టార్ట్ అవుతాయి అటువైపు ఇటువైపు వెన్నపూసకు ఇరువైపులా రిబ్స్ రెండు పక్కల అయితే 12 రిబ్స్ రావడం జరుగుతుంది ఈ వెన్నపూసల నుంచి వస్తాయి అన్నమాట సో ఈ వెన్నపూసలను వచ్చేసి ఈ 7 బోన్స్ అయితే ఉంటాయి ఇక్కడ
सो सर्वाइकल सेवन उठाई इकड़ सो ई पन्े वेनपूस मन थोरासिक बोन्स अटा थोराक्स बोन्स सो इकोचे 12 बोन्स उठाई नैक्स्ट चूँ इवे चूँ नैक्स्ट शाक्रम शाक्रम बोन्स अंत मिगता पद ई बोन्स कल 1 2 3 4 5 फाइव बोन्स मन लूम्बार बोन्स अटा सो इन फाइव बोन्स उठाई नैक्स्ट चूँ इन बोन्स कल मुक्कोनाप आकार उठाई विडी शाक्रम अटा ई बोन्स 1 2 3 4 5 फाइव बोन्स शाक्रम अटा यह मुक्कोन आकार उठाई इवे ई बोन्स उन्मा सो नैक्स्ट इकट कूस काक्रम कोर बोन्स कतको उठाई शाक्रम की नाग बोन्स मैं काकिक्स अटा काकिक्स अटा फोर बोन्स उठाई सो ई विधाइए मोतम टोटल 33 बोन्स वेपूस उठाई अच्छे भागे इध मेड भाग में उठाई सर्वाइकल बोन्स अने थोरासिक्स अंटे रिब्स वेन्नपूसल तरह लूम्बार बोन्स अंटे इवे रिब्स कभी बोन्स लूम्बार बोन्स अटा पूसल वेन्नपूसल लूम्बार बोन्स अटा तरह इकड़ स्काक्रम अंटे मन को पेल्विक गड़िल्लो इकुटद कदा मामूल वेन्नपूस अने बैक बोन सो ई बैक बोन ईद बोन्स कल शाक्रम ईद बोन्स तो कल दाने शाक्रम अटा सो दाने कटने मल्ल और फोर बोन्स काकिक्स रूप में अतको उदा सो इवीं इवीं इवे नाग बोन्स उठाई टोटल वे मन की 33 बोन्स इकड़ उ सो इकड़ इंकोट तेजुवास विषय बोन्स कल इकड़ शाक्रम ईद बोन्स कल इकड़ बोन ऐरपड़ती सो ईड काकिक्स नाग बोन्स कल इकड़ बोन ऐरपड़न इधे चिंलते 33 बोन्स उठी चिलड्रन चिंलते 33 बोन्स उठाई अगर इधे अडल्टे मन की 26 उठाई सो इक 7 12 5 2 2 अतम यह फाइव बोन्स कल बोन का तैयार इकड़ काकिक्स वन बोन फोर बोन्स मिक्स बोन का ऐरपड़ी सो टोटल चूस 12 7 19 19 प्लस 5 24 24 प्लस 2 26 टोटल वे मन की 26 वे अडल्ट उठाएन अडल्ट वाला उन्मा अंत चिंल 33 उठाई पेदवा 26 टोटल मैं 33 बोन्स कैलट चुस्म सो सो थर्ड वन वे थोराक्स थोराक्स वे मन की गूड़ला अंत पंजरमला उड़ा जरूर यह विधा उड़ वाला मन को हार्ट मरी लंग्स अने सेफ्टी उसे रक्षा जरूर थोराक्स अच्छे इंदोचे बोन्स मोतम टोटल वे 24 बोन्स उन्ई थोराक्स 24 बोन्स उधना चूदा अच्छे इधे वेन्नमुक को अंत बैक बोन की इरवला मैं चपेना थोराक्स वेन्नपूसल पन्ना अटे आ 12 నుంచి ఏ విధంగా అయితే ఈ థొరాక్సిక్ ఆ పూసల నుంచి ఇక్కడ ఇది వెన్నుబో ఇది బ్యాక్ బోన్ ఇక్కడ కింద కనబడుతునేది ఈ బ్యాక్ బోన్ నుంచి ఏ విధంగా వెన్నుపూసలు రిబ్స్ అనేది ఆ వెన్నుపూసల నుంచి ఇరువైపు నుంచి వస్తున్నాయని ఇప్పుడు తెలుసుకుందాం చూడండి ఇక్కడ చూడండి ఇప్పుడు 12 అంటే 12 లో వచ్చేసి మనకి ముందు ఒక 7 ఉన్నాయి చూడండి వెన్నుపూసకి ఇరువైపులా 7 బోన్స్ అయితే ఇరువైపులా ప్రకటెముకల రావడం జరుగుతుంది ఆ ఎముకల్ని వచ్చేసి ట్రూ బోన్స్ అని అంటాం మనం వీటిని వచ్చేసి ట్రూ बोन्स ट्रू बोन्स अटा एंकंटे अभी निजंगा मल्ली वच्चे स्टर्नम की अतुकबड़ी उंटाई स्टर्नम अंटे इदी मध्य दीनी स्टर्नम अटा इकड़े भागा मनम स्टर्नम अटा इदे स्टर्नम स्टर्नम की अतुकोनी उंटाई अभी अतुकोनी उंटाई काबट्टी अंटे वेन्नपूस नुंचि वच्चि मल्ली उदर भागंलो रोम भागंलो उन्नटुवंटि स्टर्नम की अतुकोनी उंडडं वल्ल दानिनि ट्रू रूब्स अंटाम अन्नमाट అంటే ఇవి నిజమైన ఎముక ప్రకట ఎముకలని అర్థం నెక్స్ట్ వచ్చేసి మూడు ప్రకట ఎముకలు వచ్చేసి ఇక్కడ అంటే ఈ ఇరువైపులా ఉంటాయి కాబట్టి రెండు పక్కలలో ఒక పక్క 7 రిబ్స్ అన్నమాట చూడండి 1 2 3 4 5 6 7 ఇక్కడి వరకు అయితే మనకి ట్రూ రిబ్స్ అన్నం అంటే ఒక పక్క 7 అయితే ఇంకొక పక్క కూడా ఇంకొక వెన్నపూస నుంచి వెన్నపూస ఇరువైపులా వస్తున్నాయి కాబట్టి 7 7 అయితే మనకు 14 అయితే మనకి డబుల్ అవుతాయి కాబట్టి ఇక్కడ టోటల్ గా వచ్చేసి ట్రూ రిబ్స్ వచ్చేసి 14
బోన్స్ అయితే మనకి ఇక్కడ ఉండడం జరుగుతుంది. నెక్స్ట్ వచ్చేసి 3 రిబ్స్ అయితే ఇక్కడ అతుక్కొని ఉండమన్నమాట. ఈ మృదులాస్థి ఎముక లాగా ఉంటాయి అన్నమాట. మృదులాస్థి ఎముకతో ఒకదానికొకటి మూడు ఆ మూడు ఒకదానికొకటి అతుక్కొని ఉండడం జరుగుతుంది. మృదులాస్థి ఎముకతో అతుక్కొని ఉండడం జరుగుతుంది. అందుకే వీటిని ఫాల్ రూప్స్ అని అన్నమాట. ఫాల్ రూప్స్ అందుకే వీటిని ఫాల్ రిబ్స్ ఫాల్ రిబ్స్ దీని బోన్స్ ఆర్ రిబ్స్ ఇట్లైనా ఒకే బోన్స్ ఆర్ రిబ్స్. సో ఇవి వచ్చేసి మనకి 3 ఒక సైడ్కు ఇంకొక సైడ్కు 3 రావడం వల్ల ఇవి మొత్తం టోటల్ వచ్చేసి 6 బోన్స్ అయితే మనకు రావడం జరుగుతుంది. 6 రిబ్స్ అయితే అక్కడ వస్తాయి. నెక్స్ట్ అయితే ఇవి వచ్చేసి మనకి 2 బోన్స్ మిగిలిన 2 బోన్స్ అయితే వెయిట్తో కూడా సంబంధం అతుక్కోదన్నమాట. అతుక్కోకుండా ఉంటాయి కాబట్టి విడిగా ఫ్రీగా ఉంటాయి కాబట్టి వాటిని ఫ్లోటింగ్ రిబ్స్ అని అంటాం. వాటిని ఫ్లోటింగ్ రిబ్స్ ఫ్లోటింగ్ రిబ్స్ అంటాం. అయితే మీకు ఖచ్చితంగా మీరు ఇవైతే కంపల్సరీ గుర్తుంచుకోండి. ఈ బిట్స్ అయితే రావచ్చు మనకి అతుక్కొని ఉండే ఎముకలు ఏవి రిబ్స్ అయితే స్టెర్నమ్కి ఎన్ని ఎముకలు అతుక్కొని ఉండొచ్చు, తర్వాతకి ఫాల్ రూప్స్ ఎన్ని అని అడగవచ్చు, తర్వాత వచ్చేసి ఫ్లోటింగ్ రూప్స్ ఎన్ని అని అడగవచ్చు. ఇవన్నీ బాగా గుర్తుంచుకోవాలన్నమాట. సో ఇక్కడ వచ్చేసి ఈ ఫ్లోటింగ్ రూప్స్ వచ్చేసి 2 ఉంటాయి. ఆ 2 వచ్చేసి ఒక పక్క 2 ఉంటే ఇంకో పక్క 2 ఉంటాయి కాబట్టి టోటల్గా 4 రూప్స్ అయితే మనకి ఉండడం జరుగుతుంది. సో టోటల్గా వచ్చేసి మనకి ఇక్కడ 14 + 6 వచ్చేసి 20 అవుతుంది. 20 ప్లస్ ఒక 4 వచ్చేసి 24 రిబ్స్ టోటల్గా ఎన్ని అంటే మనకు 24 అయితే క్యాల్కులేషన్ అయితే వచ్చేసింది. టోటల్ 24 బోన్స్ అయితే వచ్చేసినాయి. నెక్స్ట్ స్టెర్నమ్ గురించి చెప్పుకుందాం. స్టెర్నమ్ కూడా ఒక బోన్ కిందకే వస్తుంది. అది టోటల్గా మనం 80 బోన్స్ అయితే మనకు ఉన్నాయని చెప్పినాం. స్కెల్టన్లో యాక్సిల్ స్కెల్టన్ సిస్టమ్లో 80 బోన్స్ ఉన్నాయన్నాం. 80 బోన్స్ని ఇప్పుడు క్యాలిక్యులేట్ చేసుకుందాం మనం. అయితే అంతకంటే ముందు వచ్చేసి స్టెర్నమ్ గురించి చెప్పుకోవాలి. స్టెర్నమ్ గురించి చెప్పుకోవాల్సి వస్తే సో ఇది వచ్చేసి మనకి రొమ్ము భావంలో ఉంటుంది. ఇది ఒక కత్తి ఆకారంలో మునదేలిన కత్తి ఆకారంలో ఉంటుంది. ఇక్కడ చూడండి ఇది వచ్చేసి మొన అంటాం. ఇది అంటే ఇది ఒక కత్తి ఆకారంలో మొన ఆకారంలో ఇది ముక్కోనోప ఆకారం. పై భాగం వచ్చేసి ముక్కోనోప ఆకారము, కింది భాగము మునదేలిన కత్తి లాంటి ఆకారం ఉండడం జరుగుతుంది. అయితే వచ్చేసి ఇది ఇక్కడ 3 భాగాలుగా డివైడ్ చేయడం జరుగుతుంది. ఈ స్టెర్నమ్ని కూడా పై భాగంలో వచ్చేసి మణిభ్రం అంటాం. పై భాగాన్ని వచ్చేసి మణిభ్రం అంటాం. ఇక్కడ స్టెర్నం మళ్ళీ ఇక్కడ వేస్తాను చూడండి. స్టెర్నమ్ని ఇక్కడ వేస్తున్నాను. సో ఈ విధంగా స్టెర్నము ఉందనుకోండి. సో ఈ భాగం వచ్చేసి ఈ పై భాగాన్ని వచ్చేసి మనము మణిభ్రం అంటాం. మణిభ్రం అంటాం. సో ఈ భాగాన్ని వచ్చేసి బాడీ అంటాం. సో ఈ భాగాన్ని వచ్చేసి కింది భాగాన్ని వచ్చేసి జైపాడ్. జై ఫ్యాడ్ అంటాం. సో ఈ పొడవు వచ్చేసి 6 to 8 inches అయితే ఉండడం జరుగుతుంది అనమాట. ఈ పొడవు వచ్చేసి లెంత్ వచ్చేసి 6 to 8 inches ఉండడం జరుగుతుంది. అయితే ఇక్కడ పైన ఉన్నటువంటి పల్లపు ప్రదేశాన్ని ఈ ప్రదేశాన్ని వచ్చేసి జుగులర్ నాచ్ అని అంటారు. జుగులర్ నాచ్ అంటారు. ఈ ప్రదేశాన్ని వచ్చేసి జుగులర్ నాచ్ అని కూడా అంటారు. బిట్ టైప్లో అడగవచ్చు అనమాట. ఈ స్టెర్నమ్కి పై భాగాన పల్లపు ప్రదేశాన్ని ఏమంటారు, జుగులర్ నాచ్ అని అంటారు. నెక్స్ట్ ఇక్కడ వచ్చి పార్శ్వపు భాగాన్ని వచ్చేసి ఇక్కడ పార్శ్వ భాగం ఇక్కడ అయితే ఏదైతే ఉందో ఈ పార్శ్వపు భాగాలు వచ్చేసి ఈ భాగాలు వచ్చి క్లావికల్ నాచ్ అని అంటాం. ఏమంటాం, క్లావికల్ నాచ్. ఈ క్లావికల్ నాచ్లో వచ్చేసి క్లావికల్ బోన్ అమర్చడం జరుగుతుంది. నెక్స్ట్ క్లావికల్ బోన్ అవన్నీ అపెండికులర్ స్కెల్టన్ సిస్టమ్గా ఆ భాగంలో రావడం జరుగుతుంది మిగతావన్నీ. సో మరి మొత్తం అయితే చెప్పుకున్నాం మనం స్కల్, వెర్టెబ్రల్ కాలము, థొరాక్సిక్ అంటే వీటిలో మొత్తం టోటల్ బోన్స్ అయితే 80 బోన్స్ ఉన్నాయని చెప్పినాం. ఆ 80 బోన్స్ కూడా మనకి ఉన్నావో లేదో ఒకసారి చెక్ చేసుకుందాం. సో స్కల్లో అయితే మనకు 22 బోన్స్ అన్నాం. నెక్స్ట్ వచ్చేసి వెర్టెబ్రల్ కాలంలో వచ్చేసి 33 బోన్స్. నెక్స్ట్ వచ్చేసి థొరాక్స్లో వచ్చేసి 24 బోన్స్. సో ఒకటి స్టెర్నమ్ అని చెప్పినాం. ఈ స్టెర్నమ్ కూడా ఒక బోన్. నెక్స్ట్ టోటల్ చేసినట్లయితే ఇక్కడ వచ్చేసి 10 అవుతుంది. సో ఇక్కడ 8 వస్తుంది. సో నెక్స్ట్ మనకి ఇక్కడ 80 బోన్స్ అని మనం యాక్సిల్ సిస్టంలో అయితే స్కెల్టన్ సిస్టంలో చెప్పినాం కాబట్టి 80 బోన్స్ కూడా మనకి కరెక్ట్గా వచ్చినాయి. సో ఇది బాగా హ్యూమన్ బాడీలో బాగా గుర్తుపెట్టుకోవడానికి ప్రయత్నం చేయండి. మీరు ఒకసారి మళ్ళీ స్టడీ చేయండి. సో బిట్స్ కూడా దీన్ని ఫాలో అప్ బిట్స్ కూడా నెక్స్ట్ వీడియో చేస్తాను ఖచ్చితంగా. మీరు ఇది విన్న తర్వాత మీరు అది గెస్ట్ చేయడానికి అయితే ప్రయత్నం చేయండి, బాగా గుర్తుంటాయి. సో ఫ్రెండ్స్ మీలాంటి కొత్తగా ట్రైనింగ్ అయిన వాళ్ళ కోసం అయితే ఇది ఎక్కువ ఇంట్రెస్టింగ్ చేయడం జరుగుతుంది. కొత్తగా ట్రైనింగ్ అయిన వాళ్ళైతే
ग्रूप क्रिएट वीडियो अंदर की शेयर चेयर वाल हेल्प वालों सो फ्रेंड्स कंपलसरी लाइक चाहिए एंकंत लाइक वाले ना इंट्रेस्ट वस्तु दाने बटे ने प्रिपेयर मैं क्लारिटी चुपाने प्रयत्न मेरे सजेस्ट इवदल कामेंट सेक्शन में सजेस्ट वीडियो पैन का गत क्लास चेंजा की अवकाश उ सो फ्रेंड्स अच्छे लाइक चाहिए मरी षेर चाहिए मरी इंको सब्जेक्ट तो मे मुझे अंदर सलो मरी जय जवान जय किसान।